พี่น้อง จบลงแล้วกับคอนเสิร์ตปิดฤดูกาลของหมอลำคำผุนร่วมมิตร คำผุนร่วมมิตร พี่น้องเอ๋ย เมื่อวันที่บุญบั้งไฟบ้านฝาง อำเภอบ้านฝาง จังหวัดขอนแก่น หมอลำคำผุนร่วมมิตร เป็นหมอลำเก่า หมอลำแก่ พี่น้องเอ๋ย มื้อปิดฤดูกาล คนก็ไปเบิ่ง โอ้ย อุ่นหนาฝาคั่ง หัวดำจุ่มคุมจิมคิม บัดนี้ช่วงเต้ยลา โอ้ย เอฟซีเพิ่นก็หลายจังเนาะ ศิลปินแต่ละผู้แต่ละคนแหม มาลัยแดงจึงครึ่งจึงครึ่ง ป๊าด โต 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 ข้อยอ่อนซ้อนนำลูกๆ หมอลำศิลปิน อันคำผุนร่วมมิตรให้พี่น้องเอ๋ย ตอนเพิ่นเรียงแถวกันหน้าเวทีแหม ป๊าด มาลัยกันถ้วนทั่วหน้า บ่ว่าสิเป็นพระเอกไม้ไทยเรนู หรือพระเอกไม้จิรพัฒน์ พระเอกน้อยแห่งคำผุนร่วมมิตร พระเอกรูปหล่อเสียงดี พี่น้องเอ๋ย นางเอกเอิญมนัสพร ป๊าด อีหล่ากะพ่อเหียบพ่อแฮง พี่น้องเอ๋ย นางเอกจูนลวีการ ป๊าด เอฟซีหมอลำแต่ละคนแหม มาอุ่นหนาฝาคั่งแท้พี่น้อง โอ้ย ข้อยอยากไปเป็นหมอลำ หาได้คือเพิ่น ขนาดพระเอกคอตตอนมาใหม่ฤดูกาลแรก พี่น้องเอ๋ย โอ้ แสดงว่าเอฟซีคำผุนนี่เพิ่นก็อุ่นหนาฝาคั่งเนาะ ฉายาเต้ยฟ้าขาด ผู้มักเต้ยนี่โต โต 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 เต้นจนว่าขาปั่นบีแข้งปั่นพุ้นล่ะพี่น้องเอ๋ย ขนาดบอสโจ บอสโจคำผุนร่วมมิตรแหม บอสดิมบอสโจนั่นแหม บอสโจลาวคนรูปหล่อเนาะ ป๊าด มาลัยพี่น้องเอ๋ย ตุ๊ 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 แต่งองค์ทรงเครื่องนี่ข้อยว่าแม่นผู้บ่าว ข้อยบ่เข้าใจว่ามีลูกมีเมียเด้เนี่ยพี่น้องเอ๋ย คนหยังมาหล่อคักแท้ ความหล่อทำให้ผู้สาวน้อยสาวใหญ่ใจละลาย มาลัยว่าซั่นพี่น้องเอ๋ย บัดนี้ข้อยสิอ่อนซ้อนผู้ใดวะติ ข้อยอ่อนซ้อนพระเอกตลอดกาล พระเอกใหญ่แห่งคำผุนร่วมมิตร พระเอกหนึ่งพระล้านไส้ พระเอกกู้ภัยขวัญใจศพไร้ญาติ เห็นไหมพี่น้อง ป๊าด เอฟซีลาวหลายเด้อ คันว่าข้อยได้ลงคลิปเรื่องลาว ลาวจั่งซี้ แม่ๆ เพิ่นพากันมาแชร์กันแตกโคบโคบ คนฮักลาวหลาย เพราะลาวเป็นผู้ตาฮักพี่น้องเอ๋ย ลาวไปดูแล คันแม่นพักวงจั่งซี้เด้ บ่พักบ่เซาเด้ อีพ่อกูน่ะ ไปหากู้ภัย ไปหาทำหน้าที่ช่วยผู้บาดเจ็บ ช่วยผู้ประสบอุบัติเหตุ ช่วยภัยนั่นภัยนี่ เป็นกู้ศพกู้ภัยกะปานนั่นพี่น้องเอ๋ย เขาเจ้าก็เลยเอิ้นว่าพระเอกกู้ภัยขวัญใจศพไร้ญาติ บัดนี้เงินบางส่วนไปซื้อเครื่องปฐมพยาบาล ซื้อยูกซื้อยา โอ้ย กะย้อนคนฮักคนหลาย เพิ่นเป็นศิลปินผู้ตาฮัก บัดยามเกิดเหตุยามเวทีแล่นไปก่อนหมู่ ตั๋วคนเป็นลมเป็นแล้ง คนบาดเจ็บนั่นบาดเจ็บนี่นั่นน่ะ แล่นก่อนหมู่พุ้นตั๋ว อู้ย สุดยอด สุดยอด พี่น้องเอ๋ย คนก็เลยฮักลาวหลายพี่น้อง โอ้ย อะไรเป็นปุ่มเป็นเป่า ลาวก็มาเขียนว่า มาลัยปิดฤดูกาล 2569 ขอบคุณแม่ๆ พี่ๆ น้องๆ เอฟซีทุกท่าน ที่คอยส่งกำลังใจสนับสนุนไปหาหน้าเวที ให้มาลัยกำลังใจ ขอบคุณทุกๆ คนจากใจจริงที่สนับสนุนกันตลอดมา ว่าซั่นว่า พระเอกหนึ่งพระล้านไส้ผู้ตาฮัก ข้อยฮักพวกเจ้าเด้อ เอฟซี พี่ๆ น้องๆ แม่ๆ ที่สำคัญบ้านฮักทุกๆ ท่านครับ เดินทางปลอดภัยทุกคนครับ ว่าซั่นว่า ตาฮักตาแพงตาแยงตาเบิ่ง บัดยามเพิ่นแอคชั่นถ่ายรูปเนาะ เฮ็ดปากจู๋ก็มี เฮ็ดจั่งซี้ก็มี ว้าย จะแม่นพระเอกตลอดกาล อีพ่อข้อยเอ๋ย ผู้สาวน้อยสาวใหญ่กรี๊ดสนั่นปั่นปื้น รูปหล่อเสียงดี การแสดงสุดยอด ก็ยังว่า บัดยามเพิ่นถ่ายคลิปตลกโปกฮาก็สุดยอด เอ้ย จักสิเป็นพระเอก จักสิเป็นตลก จะแม่นเฮ็ดได้สุเสียสุอย่าง พี่น้องเอ๋ย พระเอกหนึ่งพระล้านไส้แห่งคำผุนร่วมมิตร พระเอกผู้เป็นตาฮักตาแพงตาแยงตาเบิ่งอีกหนึ่งท่าน รวมไปถึงศิลปินคำผุนร่วมมิตรสุผู้สุคน ยินดีนำเด้อ ดีใจนำสุผู้สุคน ฤดูกาลหน้าพ้อกันใหม่พี่น้องเอ๋ย แล้วก็นางเอกบิว พระเอกบารมิตรนั่นแหมเนาะ อี ก็ได้เป็นคู่กันเถอะว่าบิวบารมิตร ให้ถามในเอฟซีคำผุน แม่นเขาเจ้าแม่นแฟนกันบ่ โอ้ย คันเว้าผิดขออนุญาตบาดคำเด้อ แต่เป็นตาฮักตาแพงทั้งสองคนพี่น้องเอ๋ย โอ้ อ่อนซ้อน อ่อนซ้อน อ่อนซ้อนสุผู้สุคนเด้อ คำผุนร่วมมิตรพี่น้อง มันยินดีกับการปิดฤดูกาลของคำผุนร่วมมิตร ยินดีกับลูกๆ ศิลปินสุผู้สุคน เป็นช่วง ยังไงล่ะ ไม่ว่าจะเป็นช่วงปิด ช่วงเปิด ช่วงวันเกิด ช่วงอะไรเนาะ เป็นช่วงดีๆ ของศิลปินนะ มีปิดฤดูกาลก็เป็นช่วงดีๆ ของเพิ่น ยินดีครับสู่ผู้สู่คนเด้อ เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ